แจ้งเกิดแล้ว ดีไซเนอร์ประจำวงสาวน้อยเพชรบ้านแพง เป็นไผผู้ใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ มาพ้อกันในคลิปที่สองครับ พ้อหน้าพ้อตาเนาะ คลิปแรกเบิ่งธรรมชาติ คลิปสองพ้อหน้าพ้อตา มาเว้าจากันในเรื่องดีไซเนอร์จำเป็น ที่เกิดขึ้นจากวงสาวน้อยเพชรบ้านแพง นั่นก็คือ แบงค์ร้อย แดนเซอร์ ศิลปินสาวน้อยเพชรบ้านแพง จั่งใดจะว่าแจ้งเกิดครับ เนื่องจากว่าได้ตัดชุดให้ซุปเปอร์สตาร์แห่งวงการหมอลำ ดาวดวงเด่นแห่งวงสาวน้อยเพชรบ้านแพง นั่นก็คือหลาน้อยอุ๋งอิ๋ง สิให้พี่น้องเบิ่งชุดครับ ว่าดีไซเนอร์ผู้นี้ออกแบบชุดหลาน้อยอุ๋งอิ๋งเป็นไปแบบใดแน่ นี่ครับ สวยงาม สวยงามคุ้มค่า คุ้มราคา ผลการออกแบบก็คือนี่ครับ ดีไซเนอร์ พี่น้องก็สิเห็นบ่ค่อยชัดเด้อครับเด้อ ก็นี่ครับนี่ ให้เบิ่งเลย นี่คือดีไซเนอร์ผู้ออกแบบ นั่นก็คือแดนเซอร์ศิลปิน เป็นทั้งแดนเซอร์ เป็นทั้งนักร้อง อยู่ในวงสาวน้อยเพชรบ้านแพง ได้ออกแบบให้หลาน้อยสามชุดนำกัน สามชุดนั้นเป็นแบบใดนะครับ นี่ครับ ตามที่พี่น้องได้เห็นเลย แสงสปอตส่องเนาะ นี่คือสามชุดครับ อยากเบิ่งนั่นก็คือเข้าไปเบิ่งทางช่องไหนแน่ครับ ทางคลิป บ่ว่าจะเป็นคลิปเสี่ยนนท์ คลิปสองสาวน้อยเพชรบ้านแพง ช่องเนาะ หรือว่าแฟนเพจ แฟนเพจพ่อแม่อุ๋งอิ๋ง หรือว่าจะเป็นช่องช่างแต่งหน้าหลาน้อยอุ๋งอิ๋ง หรือว่าจะไปช่องเลยก็ได้ครับ ช่องผู้ดีไซเนอร์ นั่นคือแบงค์ร้อย ได้ออกมาเปิดเผยความรู้สึกครับ แบบโพสต์ยาวๆเลย ว่าชุดนี้ได้มาจั่งใด มีความเป็นมาเป็นไปจั่งใดนั้น สิอ่านให้พี่น้องป้องปายได้ฟังคร่าวๆครับว่าชุดนี้มีความเป็นมาเป็นไปจั่งใด จากจุดเริ่มต้นที่ผมเองอยากทำชุด แต่เป็นคนที่ไม่ได้มีต้นทุนเยอะมาก แต่มีแม่ฮักน้องท่านหนึ่ง ที่จะคอยชื่นชมและชื่นชอบผลงานทำชุดของผม ตั้งแต่ทำชุดแรก ช่วงที่แม่ถามผมไม่ค่อยมีเวลาว่าง เนื่องจากซ้อมหนัก ออกงานยาว ไม่มีเวลาพัก จนกระทั่งช่วงที่จะมีวัน เราจำเป็นต้องหยุดยาว เนื่องจากงานเลื่อน แต่ผมก็ลังเล ไม่มั่นใจ เพราะเป็นไปได้ยากมาก ที่พ่อโจจะปล่อยให้ทีมงานว่างงานขาดรายได้ตั้งหลายวัน เป็น ก็ชั่งใจอยู่พักหนึ่ง พอเริ่มมีคำยืนยันจากพ่อโจว่าเราจะหยุด 5 ถึง 6 วันจริงๆ ผมเคยคิดจะทำยังไงจึงจะได้ วันว่างมีประโยชน์ต่อผมมากที่สุด เพิ่นสิเขียนวันว่างล่ะครับ เพิ่นเขียนสันว่าง แต่ก่อนหน้านี้ผมมีความคิดแบบคิดงานมาตลอด ขับรถไปเปิดโชว์น้อง ฟังไปหาแรงบันดาลใจ พอได้วันหยุด ด้วยความที่เราเองไม่ได้มีต้นทุนมาก เลยจะตัดสินใจทักไปสอบถามแม่ฮักอีกครั้งว่ายังสนใจที่จะตัดทำชุดให้น้องอยู่ไหม ซึ่งแม่ตอบกลับอย่างน่าดีใจว่าสนใจมาก แม่รอให้พี่แบงค์ว่าง และทักกลับมานานมาก ที่แม่ยังไม่ถามเพราะแม่เกรงใจพี่แบงค์ ยังเสียใจเนื่องจากการจากไปของครูเอ แม่เลยไม่อยากเอาเรื่องอื่นมากวนใจ พี่แบงค์ร้อยพร้อมที่จะทำให้น้องแล้วใช่ไหมคะ แบงค์ร้อยตอบว่าพร้อมมากๆ ครับ เพราะจะมีวันหยุดยาว 5-6 วัน แบงค์ร้อยคิดว่าแค่ชุดเดียวน่าจะทำเสร็จครับ เอาเรื่องราวย่อๆ ส่ำนี้ก่อนครับ เพราะว่าเนื้อหาสาระนี่ยาวหลาย พี่น้องไปเบิ่งเด้อครับเด้อ แล้วสิจับเนื้อในใจความมาเว้าให้ฟังว่า การใช้เวลาตัดชุดบ่แม่นธรรมดาครับ อดตาหลับขับตานอน สู้ชีวิต จั่งใดจั่งว่าอดตาหลับขับตานอนครับ มื้อหยุดมันบ่ได้หยุด ทางด้านพ่อโจหรือว่าบอสโจนี่ ทักมาให้ไปซอยไสครับ กองถ่ายภาพยนตร์เรื่องหอบฝัน เฮาสิเห็นทีมงานบ่ว่าจะเป็นไบเออร์ บ่ว่าจะเป็นแบงค์ร้อยนี่ ไปซอยการซอยงานเบื้องหลังครับ ของไอ้การถ่ายทำภาพยนตร์เรื่องหอบฝัน การตัดชุดมันก็เลยล่าช้า ล่าซ้าเนาะ ต้องอดตาหลับขับตานอน เจียดเวลาหลังจากถ่ายหนังแล้ว อดตาหลับขับตานอนเฮ็ด กว่าสิแล้วในแต่ละชุด เทื่อแรกตัดชุดเดียว เซอร์ไพรส์มาชุดที่สอง แล้วมีเซอร์ไพรส์ซ้อนเซอร์ไพรส์อีกเป็นชุดที่สาม ดังที่เฮาได้เห็นโชว์ที่ผ่านมาของหล้าน้อยอุ๋งอิ๋งครับ เปลี่ยนชุดฉับไว อยู่ในหน้าเวทีตลอด สร้างความโดดเด่นให้กับหล้าน้อยอุ๋งอิ๋ง นี่คือดีไซเนอร์จำเป็นของหล้าน้อยอุ๋งอิ๋ง เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงเท่านี้ครับ พ้อกันคลิปหน้า อยู่ดีมีแฮงเด้อ สบายดีครับผม